สื่อสไลป์ปอนปอนต่อทั้งไงนี่ยังศึกษาเมรียนยังต่อติดติดทั้งไงนี่ยังศึกษา unit 2 schools around the world สลาได้เนื้อจุ่มเว้นปีพบโลก number 2 a schools around the world too cool for school สลาได้ละอบอมพอดหรือก็ละอครั้งนะ number 1 do you know what these things are ตาเนสควอเตียท้าวัดทอดแตงนี้คือจีเอาไว้Talks to your group โจนี่ยืดกันกรมระบบเนี่ยได้มือรูปทอดอย่างนี้ Number 2 Write the letters next to the numbers in your notebook คิดถ้าจำเลยตีปีโจสะเซเนื้ออาโซได้เนื้อจอบจำนวนเล็กได้เนื้อขนมสีเพลสะเซระบบเนี่ยยังปอนปอนมือเปียเนื้อขนมตารางนี้หายจะลองเปียแตงนั้นได้เนื้อขนมสีเพลสะเซระบบปอนปอนหายยังผูกเกินจำนวนหนึ่งรูปทอดวัดทอดแตงอ่อนนี่แตงปมวยนี่แล้วยังอ่านต่างออกนิสันSome kangaroos, ปลายท้าสัตว์กองกรู A library, ปลายท้าบันลัย A classroom, ปลายท้าถนัดเรียน A football field, ปลายท้าตีเลี้ยนตอดบาล A bathroom, ปลายท้าบรรทุกตัก A computer, ปลายท้าคอมพิวเตอร์ยังปอนปอนเจอเปียต่างอ่อนนี่ผูกเกิงจมูกหนึ่งรูปทอดอย่างนี้ตาอะไรยังฟื้นต่างอ่อนนี้ number one เตยจมูกหนึ่งอักษร e a kangaroo number two a library เตยจมูกหนึ่งอักษร a library number three a classroom อีน่า classroom นี่เตยจมูกหนึ่งอักษร c number four a football field นี่เตยจมูกหนึ่งอักษร d number five a bathroom บรรทุกตักนี่เตยจมูกหนังอักษร B number six a computer นี่เตยจมูกหนังอักษร F แล้วปอนปอนโชว์กระเลงมือขังกราม lesson and check โจสตาร์ฮาวิตรูดปีนัด number three look at the pictures where are they from Australia Thailand or Malaysia write your guess in your notebook เพื่อท่าโจกระเลงมือรูปเพียบตาปุกเกเมาปีนาตาปุกเกเมาปีประเทศออสเตรเลียหรือก็ประเทศไทยหรือโกประเทศมาเลเซียเจ้าตุ่ยเจ้าเสสการตุ่ยรบเนี้ยด้านในขนมสีเพลรบเนี้ยแล้วยืงดำใบใหญ่บานดังปอร์เมียนกันแต่จะบ้านยืงสดับถึงออกเนี้ย TypeScript 1.2.2 Amaro Special School Hi my name is Amaro I'm 12 years old my school is special there isn't a library but I love to read there isn't a football fieldBut my brothers and I love to play football. There is a field for the cars. We play football there. There are some kangaroos in the paddock. There is a bathroom. Of course, it's in our house. There aren't any classrooms. Can you guess where I live? I live in Australia. My brothers and I study online. Ours the internet in Australia.ตาแล้วปอนปอนบันสดับอัตบอดรวยหายแล้วยืนบุปผงถึงออกเหนือจังปอนปอนด่ากันไรนี้ด่าท้า Amaro is from Australia ตาแล้วยืนศึกษาอัตบอดถึงออกเหนือตาศึกษาอัตบอด Amaro Special School จะลาเรียนดอกปีเซระบอ Amaro Hi my name is Amaro สวัสดีขยมชมู AmaroI'm 12 years old. ខ្ញុំមានអាយុ12ឆ្នាំ. My school is special. សាលារបស់ខ្ញុំគឺពិសេសខ្លាំងណាស់. There isn't a library. មិនមានបណ្ណាល័យមួយទេ. But I love to read. ប៉ុន្តែខ្ញុំចូលចិត្តការអានខ្លាំងណាស់. There isn't a football field. មិនមានតារាងបាល់ទាត់ទេ. But my brothers and I love to play football. ប៉ុន្តែបងប្រុសខ្ញុំហើយនិងខ្ញុំចូលចិត្តលេងបាល់ទាត់ខ្លាំងណាស់.There is a field for the cows. មានទីវាលមួយសម្រាប់ប្រលែងគោ. We play football there. ពួកយើងលេងបាល់ទាត់នៅទីនោះ. There are some kangaroos in the paddock. មានសត្វ kangaroo ខ្លះៗនៅក្នុងវាលនោះ. There is a bathroom. មានបន្ទប់ទឹកមួយ. Of course, ជាការពិត. It's in our house. វាគឺនៅក្នុងផ្ទះរបស់ពួកយើងThere aren't any classrooms. มันមានថ្នាក់រៀនខ្លះទេ
Can you guess where I live? ตอนนี้ไอ้ตุ๊ดยี่บันเต้ทักขยมรู้นักอันน่ะ I live in Australia. ขยมรู้นักประเทศออสเตรเลีย My brothers and I study online over the internet in Australia. บองเปล่าขยมให้นักขยมศึกษาตามออนไลน์กูเนื้อเลือบันดังอินเทอร์เน็ตในขนมประเทศออสเตรเลียต่อปอนปอนอะไรยังศึกษาเปียกันเลยต่างออกเหนือต่อจำท่าตามขยม study vocabulary special ปลายท้าพิเศษ library ปลายท้าบรรณาลัย read ปลายท้าอ่าน football field ปลายท้าตารางตอดบ้าหรือตีเลี้ยนตอดบ่า calf ปลายท้ากู kangaroos สัตว์กังกรู pack dog ปลายท้าตีวิลได้เตะบานเกเรซาตุกสำหรับสัตว์จีพีเซคือสัตว์พิหันะ bathroom ปลายท้าบรรทุกตึกhouse ปลายทับเตะ classrooms ปลายท่าถนัดเรียน guess ปลายทับสมานหรือเตียlive ปลายท่ารูนเนอร์ออนไลน์ปลายท่าบันไดสังคม over the internet ปลายท่าเนื้อเลืออินเทอร์เน็ตตาแล้วยังโจตึงมีเรียนยืงบรรโตติเตียนต่อปอนปอนอะไรก็เลยมือนำเบอร์4 write the letter A to F in your notebook look at the pictures in exercise 1 the things that are in Amaron school cross the things that are in Amaron school คือโจสุดเสออักษรปี A ดอ F ในขนมสิบเพอร์สุดเสอระบาดเนี่ยโจก็เลยมือรูปเพียบในขนมเอเซนไซ1ลมหัดตีมุ้ยโจทิกในอาวัยได้สลาอัมโรนังเมียนโจกรอสบันไดควายโจกรอสในอาวัยได้สลาอัมโรนังมันเมียนจังปอนตือทิกนึงกรอต้องออกเหนือตาเลยยังโจกระเลงมือเอเซนไซ1นี่คือเกี่ยวยังมือรูปเพียบตารูปเพียบแต่งบุญสลักนั่งตาสลาอัมโรนังกวนเมียนดูออดบาเมียนยืงทิกบาเขามันเมียนตีอันนั้นยืง cross เอกท่า library ตาสลาอัมรอนเมียนดูออด library บันอะไรมันเมียนตีจังยืง cross b ปอนปอนก็เลยมือ b คือ bathroom ตาสลาอัมรอนเมียนดูออดเมียนกดทานเด็กขนมเตี๋ยวบอกกอด of course in the our house ก็เลยนั่งจังปอนตาท่า teachC classroom ตาสลามารวนก่อนเมียนดูออดออนเมียนตีปลัวก่อนเรียนตามบันไดอินเทอร์เน็ตจังยังดัก cross อ่ะแล้วเมื่อดีตาก่อนเมียนตีตารางบาลตัวกายท้าฟุตบอลฟิลจังออนเมียนตียัง cross มวยเตี๋ยเมื่อีกระดาษท้า kangaroo จังเมียนดูออดสัตว์ kangaroo เมียนกอดท้า there are some kangaroo นู่นเอ้ยจังยังทิกอ่ะแล้วยังเมื่อ f ตาก่อนเมียนหรือออดคอมพิวเตอร์เมียนพูดท่าก่อนเรียนตามอินเทอร์เน็ตคือเตร์ปราคอมพิวเตอร์ตูซับหรือไอแพดยังยืงทิกตาเลยปอนปอนโจตลอดมามือนำเบอร์ไฟเว้งมันยังยืงตัวมือเธอไอเซนไซยืงรวยหายอ่ะแล้วยืงโจก็เลยมือนำเบอร์ไฟนำเบอร์ไฟ complete the sentence about Amaron school in your notebookกิตาโจบอมปิงในประโยคอัมพีสลาดอกบ้าอัมรอนนั้งในขนมสิบเพื่อดอกบ้านเนี่ยจังนี่มือเคลียร์ประโยคนี่อะไรปอนปอนด่าต่างออกเนี่ยเมาต่อแล้วยังด่าปิงต่างออกเนี่ยแต่มาดองอะไรยังปปิงหายอะไรยังอ่านต่อ There isn't a library on เมียนบันไลเต้ There isn't a football field on เมียนตีเลียนตัดบาลเต There are some kangaroos มีสัตว์กังกรูนั้นมีจำนวนหรือคลา4 There is a bathroom มีบรรทุกตึกมวย There aren't any classrooms
มันเมียนถนัดเรียนคลาเต้แต่อะไรยังสมสเลวิตเอายังตรำในสันจามจูบเนี้ยในวิตเอาบรรทบในมีเรียนบรรทบขังหมดเตี้ย